안녕하세요, 캐나다 빌드아빠입니다. 요즘 영상 업로드가 좀 뜸했었는데요. 일이 점점 많아지다 보니까 촬영은 둘째 치더라도 편집할 시간을 내는 게 정말 쉽지가 않더라고요. 아무튼 그동안 찍었던 거를 한번 정리를 해봤습니다. 지금 보이는 화면은 전기 작업이 한창 중이었어요. 먼저 이렇게 천장에 팟라이트라던가 실링 라이트 박스들을 설치한 다음에 그 안에다가 전선들을 다 연결해서 넣어줄 거예요. 벽에 보시면은 스위치 박스들도 보이실 거예요. 저렇게 박스들을 먼저 설치를 한 다음에 전기줄을 나중에 갖다가 끼워 넣는 거예요. 지금 현재 지하실로 내려왔는데요. 지하실에도 이렇게 두꺼비집 전기 패널을 하나 더 설치했어요. 청소한 지 얼마 되지 않았는데 그새 또 엉망이 됐네요. 청소는 정말 해도 끝이 없는 것 같아요. 전기 작업 뿐만 아니라 플럼빙, 배관 작업들도 한창이었는데요. 그리고 또 지금 하고 있는 게 히팅 작업, 가스 작업도 같이 하고 있었어요. 이런 것들이 먼저 다 끝나야지 단열재를 넣을 수가 있거든요. 그리고 이제 곧 스트럭처 엔지니어가 와서 검사를 할 거예요. 그 검사가 끝나기 전까지는 외장 작업을 할 수가 없습니다. 지금 보이는 저런 내진 스트랩 같은 거를 검사를 하는 거예요. 내진 벽들을 잘 설치를 했는지, 못은 또 얼마나 잘 박았는지, 엔지니어링 빔 같은 거를 제대로 설치를 했는지, 지붕이나 벽 같은 거, 이런 집이 전체적으로 잘 설치가 됐는지를 검사를 하는 거예요. 다행히도 별탈 없이 검사가 잘 끝났습니다. 이제 바깥쪽 작업을 한번 시작해 볼까 하는데요. 그 전에 창문에 대해서 살짝 간단하게 한 가지 설명하고 넘어가겠습니다. 창문을 설치할 때 못을 박는데 이 못을 옆하고 밑에 부분만 박더라고요. 저는 이게 정말 신기했어요. 위에 부분에는 못을 박지 말라고 하던데 위에까지 못을 박으면은 나중에 뒤틀어져서 창문이 잘 안 닫히거나 변형이 생길 수가 있다고 하더라고요. 그래서 지금 보시는 것처럼 위쪽에는 못을 박지 않았습니다. 못을 박기 전에 실리콘도 쏘아줘야 되는데요. 실리콘 같은 경우에는 윗부분하고 옆부분만 실리콘을 쏴줘요. 지금 보면은 당연한 거지만 처음 배울 때는 정말 신기했답니다. 이제 오늘은 소핏을 한번 설치를 해보려고 하는데요. 이렇게 먼저 처마에다가 초크라인, 먹줄로 일자로 선을 그린 다음에 그 위에다가 이렇게 소핏을 갖다 껴주기만 하면 됩니다. 보통 소핏의 종류에는 크게 알루미늄하고 바이널이 있는데요. 이번 집 같은 경우는 알루미늄으로 했습니다. 자칫 잘못하면 쉽게 찌그러지니 조심해서 작업을 해주었습니다. 꺾이는 부분 같은 경우도 이렇게 45도로 잘라서 이렇게 껴주기만 하면 돼요. 이렇게 빌딩 페이퍼들을 붙여가면서 소핏 작업을 쭉 해주고 있습니다. 그러던 중에 갑자기 다음 프로젝트 도면 아이디어가 생각나서 이렇게 또 한번 대충 그려도 보고 일을 하고 있습니다. 빌딩 페이퍼를 붙이던 중에 한 가지 문제점을 발견했는데요. 창문이 먼저 이렇게 시공이 되고 난 다음에 지붕을 하는 사람들이 나중에 시공을 했어요. 그래서 그 창문 위에 종이 위에다가 철판을 그냥 붙여놓고 간 거예요. 이렇게 되면은 만약에 비가 오거나 물이 들이쳤을 때 저 철판 위로 종이 속으로 물이 다 들어가 버리기 때문에 저 철판을 다시 떼어낸 다음에 종이를 그 위쪽으로 다시 씌워줘야 돼요. 그래서 지금 못을 다시 뽑아내고 있는데
어찌나 철판에다가 못을 잘 박아놨는지 생각보다 쉽지가 않네요. 종이를 뽑은 다음에 철판을 다시 박아 주었습니다. 제가 하도 거지같이 띄어내가지고 여기저기 찢어졌네요. 그래서 밑에다가 새로운 종이로 더 보강을 해주려고 합니다. 이렇게 종이를 대주면은 혹시라도 사이딩 안쪽으로 물이 들이쳐도 이 종이를 타고 바깥쪽으로 물이 흘러내리겠죠. 그래서 지붕 위로 떨어져서 아래로 흘러내려가게 됩니다. 이런 식으로 바깥에 방수 페이퍼를 붙이면서 소핏 작업을 하고 있었습니다. 또 하루가 밝았습니다. 오늘도 다행히 날씨가 좋아서 저는 바깥에서 일을 하겠습니다. 안에는 파이어플레이스가 도착을 했는데요. 거실 벽면에 자리를 잡은 모습입니다. 이제 자리를 잡았으니 설치를 해야겠죠. 우선 이 파이어플레이스는 가스 파이어플레이스예요. 전기로 그 점화를 시키는 거를 연결을 하고 연통도 바깥으로 굴뚝을 통해서 연통을 빼줄 거예요. 그리고 당연히 가스 연결도 해줘야겠죠. 물론 이거는 제가 하는 게 아니라 파이어플레이스 벽난로 설치업자가 설치를 해줍니다. 그동안 저는 또 밖으로 나와서 나머지 소핏 처마 작업들을 마저 해야겠죠. 이 처마가 어느 정도 끝나가면은 또 다음 할 일은 사이딩을 시작해야 되는 건데요. 이 사이딩의 양이 얼마가 되는지 또 계산을 한 다음에 주문을 하면 됩니다.